আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। হিন্দু ভাইদের জানাই আদাব। অন্যান্য ধর্মাবলম্বী ভাইদের আমার পক্ষ থেকে রইল অন্তরের অন্তঃস্থল থেকে শুভেচ্ছা। আমার কাছে আপনারা যে সমস্ত সেবা পাবেন, সে সমস্ত সেবা হইল বউ সেবা। বউ সেবা মানে কিতা বুঝছইন না? আমার কাছে সব ধরনের বউ পাইবা, যেমন লাল বউ, কালা বউ, নীল বউ, হলুদ বউ, হলুদ বউ হয় না, অবশ্যই সাদা বউ আরই হয়। এরপরে ধরুকা, লাম্বা বউ, বাট্টি বউ, সেফটা বউ, পাতলা বউ, মোটা বউ, চিকন বউ, যত ধরনের বউ চাইন আপনারা পাইবা। চালাক বউ, বুদ্ধিমান বউ, আড়ুয়া বউ, যত ধরনের বউ আছে, সব ধরনের বউ আমার গেছে পাইবা। সব ধরনের বউ স্টক আমি ইনশাল্লাহ আমার গেছে রাখি দিছি। ও এক ভাইয়ে লাইভো আমার কমেন্ট করছইন, কিতা কমেন্ট করছইন? ও যে একজন খাড়া, তানরে কিতা আমার গেছে বিয়া দেওয়া যাইব নে? হ্যাঁ, বড় ভাই, ভুল জায়গাত ট্রাই করি লিছইন। আপনার কমেন্ট আমি অত্যন্ত খুশি হইছি। ভেরি চমৎকার একটা, আপনে একটা কমেন্ট করছইন, কিন্তু দুঃখর বিষয়, তাইন আমার বউ। তানরে দেওয়া যাইতো নায়, অন্য জায়গাত আপনে ট্রাই করি দেখতা পারেন। আমি 100% চেষ্টা করবো আপনারে একবারে আপনার মনের মতো একটা বউ মানে তুকাইয়া দেওয়ার লাগি, ওটাও আমার কাম। বাদ বাকি কে কিতা কমেন্ট করা, পড়ো চাই, আমি তো হকলতা চোখে দেখি না, পড়ো। লেখছইন, তোমার বউ যে সুন্দর। মাশাআল্লাহ, মাশাআল্লাহ। না। ইটা কিতা লাগাইছো তুমি? নজর, মানষর নজর খুব খারাপ, তুমি তো বুঝরায় না। মাশাআল্লাহ, আপনার মুখে ফুলে চন্দন পড়ুক। আসলে আমার বউ খুব সুন্দর, মাশাআল্লাহ। এরপরে এইন কিতা পড়ছইন? লেখছইন, কইছলায় যে চিকন বউ, ইটা কুনানো পাওয়া যাইব? ভাইসাব, ভাইসাবে যে কিতা কইন, চিকন বউ অবশ্যই পাইবা। আপনে আমার ঠিকানা আইউকা, আর নাইলে আপনে আপনার ঠিকানা আমারে দেউকা। আমি গরিব, আপনার ঠিকানায় চিকন বউ লইয়া যাইমুগি, আপনে ইতা কিতা? আক্কেল আলী হউ ধরনের ঘটক, আক্কেল আলী সম্বন্ধে কোনো আপনারার এক্সপেরিয়েন্স নাই। না, আস্তে নাচো না, খালি পড়ি যাবা। কিতা কইন জানি? জানি না, তুমিও জানো, তুমি। এক্সপেরিয়েন্স আপনারার নাই, আমি বুঝতাম পারছি।